이 집에 이사 온 지 2달 정도 됐음. 아파트가 좀 오래된 곳이라 층간소음은 둘째치고 옆집 소음도 장난 아니었음. 그래도 난 어지간한 곳은 다 살아봐서 층간소음쯤이야 우습게 생각했어. 근데 윗집 애새끼가 보통 놈이 아니었음. 한번 뛰면 한두 시간은 기본이고 밤낮을 안 가리고 뛰는 거이. 뛰는 거는 어찌어찌 참겠는데 무슨 구르마를 타고 다니는지 진짜 전투기 지나가는 소리가 들리는데 이건 한 30분 들으면 사람이 미칠 것 같은 지경인 거임. 그래서 나도 응징에 나서기로 했지. 인터넷에 검색해보니 요즘은 층간소음 때문에 윗집 찾아가는 것도 불법이라. 얼척이 없긴 하지만 법대로 우성관리사무소를 통해서 경고했는데 1, 2, 3차 경고 다 쌩까는 거는 고사하고 더 심해지. 오퍼 스피커로 복수를 할까 아니면 깡패 코스프레를 할까 이런저런 방법을 찾는데 사이코 컨셉 코스프레가 제일 잘 맞을 거라 생각하고, 그리고 그 다음날